നമ്മളൊരു പുതിയ വർഷത്തിന്റെ തുടക്കത്തിലാണ്. ഒരു മാസം കഴിഞ്ഞെങ്കിലും നമ്മൾ ഇപ്പോഴും ഒരു പുതിയ വർഷത്തിലാണ്. మనము ఒక నూతన సంవత్సరం యొక్క మొదల్లో మనం ఒక నెల అయినప్పటికీ ఇంకా ఇది మనకి నూతన సంవత్సరమే. ഈ ന്യൂ ഇയറിലെ എന്റെ ആദ്യത്തെ മെസ്സേജ് ആണ്. ఈ నూతన సంవత్సరంలో నేను ఈ సంఘంలో మొట్టమొదటిగా నేను దేవుని వాక్యం నుండి మాట్లాడుతుంటున్నాను. എന്താണ് ഞാൻ പറയേണ്ടത്? ഈ വർഷം നിങ്ങൾക്ക് അനുഗ്രഹമായിരിക്കും, നിങ്ങൾക്ക് വീട് കിട്ടും, കാർ കിട്ടും, നിങ്ങൾ ഒത്തിരി ബ്ലസ് ആകും എന്നൊക്കെയാണോ ഞാൻ പറയേണ്ടത്? എന്താണ് നിങ്ങൾ എന്നിൽ നിന്ന് പ്രതീക്ഷിക്കുന്നത്? మీరు నా నుంచి ఏం ఆశిస్తూ ఉంటున్నారు? నేను మిమ్మల్ని దేవుడి సంవత్సరం దీవిస్తాడు, మీరు ఇల్లు కడతారు, కార్ కొంటారని నేను తెలియజెప్పాలని మీరు ఆశపడుతుంటున్నారా? 2020 നല്ലൊരു വർഷമായിരുന്നു. 2021 അപേക്ഷിച്ച് നോക്കുമ്പോൾ 2022 നിങ്ങൾ വെച്ച് കമ്പയർ ചെയ്യുമ്പോൾ 2021 നല്ലൊരു വർഷമായിരുന്നു. 2021తో పోలిస్తే 2020 చాలా మంచి సంవత్సరంగా ఉండింది. 2022తో మనం పోల్చుకుంటే కొంతమంది జీవితాలలో 2021 మంచి സംവത്സరంగా ఉండవచ్చు. ഇനി വരാൻ പോകുന്ന ഓരോ വർഷവും ബുദ്ധിമുട്ടും ഞെരുക്കവും പ്രയാസവും രോഗങ്ങളുമായിരിക്കും. കാരണം കർത്താവിന്റെ വരവ് ഏറ്റവും അടുത്തിരിക്കുന്നു. ఇంకా రాబో సంవత్సరాలు మనం అనుకుంటున్న రీతిగా కాదు. రాబో సంవత్సరాలు కష్టాలతో, రోగాలతో, మనము ప్రతికూల అనుభవాల నుంచి వెళ్ళబోతున్న సమయం ఉండబోతుంటున్నది. ఎందుకనంటే యేసుక్రీస్తు ఒక రెండో రాకడ త్వరలోనే ఉన్నది కనుక. കൊറോണ അവസാനിക്കുന്നില്ല. ഒമിക്രോൺ വന്നു, ഇനിയും പുതിയ വേരിയൻസ് വന്നുകൊണ്ടിരിക്കുന്നു. ഇനിയും പ്രയാസങ്ങളും ദുഃഖങ്ങളും വന്നുകൊണ്ടേയിരിക്കും. కరోనా వచ్చిన తర్వాత అది అయిపోయింది మనం చెప్పలేము. దాని తర్వాత డెల్టా వచ్చిన తర్వాత ఒమిక్రాన్ వచ్చింది. ఇంకా కొత్త కొత్త వేరియంట్ రాబోతుంటున్నాయి, ఇంకా కొత్త కొత్త రోగాలు రాబోతుంటున్నాయి. ഇനി എന്തൊക്കെ വന്നാലും കർത്താവിന്റെ വരവ് പ്രതീക്ഷിച്ചിരിക്കുന്ന ഒരു സഭ എന്ന രീതിയിൽ, ഒരു വ്യക്തി എന്ന രീതിയിൽ ഓരോ ദിനത്തെ ഓർത്തും നന്ദി പറയാൻ, വരാൻ പോകുന്ന ദിനങ്ങളെയല്ല, ഓരോ നിങ്ങൾ ഇന്ന് അനുഭവിക്കുന്ന ഓരോ ദിനങ്ങളിലെയും ശ്രേഷ്ഠതയെയും ആത്മീയതയെയും ആരോഗ്യത്തെയും ഓർത്ത് ദൈവത്തെ നന്ദി പറയേണ്ട ഒരു പ്രത്യേക കാലഘട്ടത്തിലാണ് നമ്മൾ మనము యేసుక్రీస్తు యొక్క రెండో రాకడం గురించి వేచి చూస్తున్న వారం కనుక మనం ఇంకా ఉంటున్న ప్రతి ఒక్క దినం రేపేమవుతుంటున్నదో అన్నతో ఉన్న ఆలోచనతో కాకుండా ఈ రోజు మన జీవితంలో దేవుడు ఏం చేశారో దాన్ని బట్టి దేవుని స్తుతిస్తూ ఇంకా ఉన్న దినాల్లో మనం ముందుకు వెళ్ళవలసిన వారమే ఉన్నాం. നമ്മൾ വായിച്ച വേദഭാഗം ഇങ്ങനെ പറയുകയാണ്: കള്ളൻ രാത്രിയിൽ വരും പോലെ കർത്താവിന്റെ നാൾ വരുന്നു. మనము వాక్య భాగం ఏ రీతి చదివి ఉంటున్నాము, ఏ రీతిగా అయితే దొంగ రాత్రి పూట వస్తూ ఉంటాడో అదే రీతిగా యేసుక్రీస్తు యొక్క రెండో రాకడ జరగబోతుంటున్నది. ആർക്കും അത് പ്രഡിക്റ്റ് പറ്റത്തില്ല. ലോകത്തിന്റെ ഭരണാധികാരികളും ഡോക്ടർമാരും സയന്റിസ്റ്റും ഒക്കെ പറയും, ഇതാ കൊറോണ പോയി, ഇത് അന്നത്തെ സമാധാനം, നിങ്ങൾ നിർഭയമായിരിക്കും, ഇതാ പുതിയ വാക്സിൻ വന്നൊക്കെ പറയും. പക്ഷെ അവന്റെ ദിനം కళ్ళన్ വരുന്നത് പോലെ അവന്റെ ദിനം വരുന്നു. యేసుక్రీస్తు యొక్క రెండో రాకడ గురించి ఎవరు ప్రెడిక్ట్ చేయలేరు. డాక్టర్స్ ఇవాళ మీకు వ్యాక్సిన్ వచ్చింది, లేకపోతే ఇవాళ రోగం పోయింది అని చెప్పినా నెక్స్ట్ డే కొత్త కొత్త మనకు కనిపిస్తూ ఉంటున్నాయి. అదే రీతిగా ఏ రీతిగా అయితే దొంగ రాత్రి పూట మనం ఊహించిన సమయంలో ఏ రీతిగా అయితే దొంగ ఇంట్లోకి ప్రవేశిస్తాడో అదే రీతిగా యేసుక్రీస్తు యొక్క రెండో రాకడ జరగబోతుంటున్నది. പക്ഷേ തെസ്സലോനിക്കയിലെ സഭയോട് പൗലോസ് അപ്പോസ്തലൻ പറയുകയാണ്, ആ ദിനം കള്ളനെ പോലെ വന്നാലും നിങ്ങൾ ഭയക്കണ്ട, കാരണം നിങ്ങൾ ഇരുളിനുള്ളവരല്ല. అపోస్తలుడైన పౌలు తెస్సలోనికకు రాసిన తెస్సలోనిక సంఘానికి ఈ రీతి తెలియజేస్తున్న ఆ దొంగ వలె యేసుక్రీస్తు యొక్క రెండో రాకడ జరిగినప్పటికీ మీరు భయపడవలసిన అవసరం లేదు, ఎందుకంటే మీరు చీకట్లో ఉన్నవారు కాదు. 6ാമത്തെ വാക്യം പറയുന്നത്, നിങ്ങൾ ഉണർന്നിരിക്കണം, മറ്റുള്ളവരെ പോലെ കിടന്ന് ഉറങ്ങരുത്. കിടന്ന് ഉറങ്ങിയാല് നിങ്ങളും ഇരുളിനുള്ളവരാണ്, അവന്റെ വരവിങ്കൽ നിങ്ങൾ തള്ളപ്പെടും. 6వ వచనం మనం ఏం తెలుస్తున్నాము, మీరు నిద్రపోతున్న వారుగా ఉండకూడదు, మీరు అలసిపోతున్న వారుగా ఉండకూడదు, మీరు వేచి చూస్తూ ఆయన యొక్క రాకడ కొరకు సిద్ధపడుతూ ఉంటున్న వారు ఉండాలి అని 6వ వచనం మనం చూస్తాము. കർത്താവിന്റെ വരവ് ഒരുപക്ഷെ ഇന്ന് നടക്കാം, അല്ലെങ്കിൽ നാളെ സംഭവിക്കാം, അല്ലെങ്കിൽ അതിന്റെ അടുത്ത ദിവസം സംഭവിക്കാം. പക്ഷെ ഏത് ദിവസം സംഭവിച്ചാലും നമ്മൾ പകലിനുള്ളവരാകിയാൽ വിശ്വാസവും സ്നേഹവും എന്ന കവചം ശിരസ്ത്രമായി രക്ഷയും പ്രത്യാശയും ധരിച്ചുകൊണ്ട് സ്വഭാവത്തോടെ ഇരിക്കാൻ പൗലോസ് അപ്പോസ്തലൻ പറയും. మనము యేసుక్రీస్తు యొక్క రాకడ ఎప్పుడు జరుగుతుందో మనము ఎరిగి ఉన్నాము కనుక మనము ఇవాళ జరగచ్చు, రేపు జరగచ్చు, ఎల్లుండి జరగచ్చు. సో అది ఎప్పుడు జరిగినప్పటికీ మనము విశ్వాసంతో కూడా మనం దేవుని సన్నిధిలో ముందుకు సాగాలని దేవుని యొక్క వాక్యం మనకు సెలవిస్తున్నారు. കർത്താവിന്റെ ദിവസം ഏത് ദിവസം എപ്പോ വന്നാലും, കർത്താവ് ഏത് നിമിഷം വന്നാലും നിങ്ങൾ ചെയ്യേണ്ട ഒറ്റ കാര്യമാണ്. 11ാമത്തെ വാക്യം ഇങ്ങനെ പറയുകയാണ്, നിങ്ങൾ ചെയ്തു വരുന്നത് പോലെ അന്യോന്യം പ്രബോധിപ്പിച്ചും തമ്മിൽ ആത്മീക വർധനവ് വരുത്തിയും പോരുവിൻ. വേറൊന്നും നിങ്ങൾ കർത്താവിന്റെ അടുത്തേക്ക് കൊണ്ടുപോകും. 11వ
రీతిగానే మనము ఒకరినొకరు ఆదరించుకుంటూ ఒకరినొకరికి క్షేమాభివృద్ధి కలుగజేస్తూ మనం ముందుకు వెళ్ళాలని దేవుని యొక్క వాక్యం చదివిస్తుంటున్నది. ഈ വാക്യം ശരിക്കും മനസ്സിലാകണമെങ്കിൽ ഈ തെസ്സലോനിക്ക സഭയുടെ ഒരു അല്പം ബാക്ക്ഗ്രൗണ്ട് പഠിച്ചാൽ നല്ലതായിരിക്കും. మనము ఈ వాక్య భాగం మనకి మంచిగా అర్థం అవ్వాలంటే మనం తెస్సలోనిక సంఘం యొక్క చరిత్రను మనం నేర్చుకోవాలి. പൗലോസിന്റെ ആദ്യത്തെ ലേഖനമാണ് തെസ്സലോനിക്ക, 1 തെസ്സലോനിക്ക ലേഖനം. మొదటి తెస్సలోనికలకు రాసిన పత్రిక పౌలు రాసిన మొట్టమొదటి పత్రిక అయి ఉంటున్నది. ഏറ്റവും പ്രത്യേകത ഒരുപക്ഷെ മറ്റു ലേഖനങ്ങളിൽ അങ്ങനെ ഉണ്ടാകണമെന്നില്ല. വളരെ സന്തോഷത്തോടു കൂടിയാണ് തെസ്സലോനിക്ക സഭയ്ക്ക് പൗലോസ് അപ്പോസ്തലൻ ഈ ലേഖനം എഴുതുന്നത്. ఆయన మనం పౌలు రాసిన వేరే ఒక పత్రికలను మనం చూసినట్లయితే అన్నింటిలో ఇది ఉండకపోవచ్చు, కానీ మొదటి తెస్సలోనిక రాసిన పత్రిక మనం చూసినట్లయితే ఆయన చాలా సంతోషంతో కూడా ఆయన ఒక పత్రిక రాస్తూ ఉంటున్నాడు. ചരിത്രം പഠിച്ചാൽ BC 168 മാസിഡോണിയയുടെ തലസ്ഥാനമായി മാറിയ സ്ഥലമാണ് ഈ തെസ്സലോനിക്ക. మనం చరిత్ర చదివినట్లయితే BC 168వ సంవత్సరంలో మాసిడోనియా అనే ఒక రాజ్యానికి రాజధానిగా ఉండిన స్థలము తెస్సలోనిక. പിന്നെ റോമ ഗവൺമെന്റിന്റെ കീഴിൽ ഒരു ഫ്രീ സിറ്റിയായി, സ്വതന്ത്ര നഗരമായി മാറി. తర్వాత రోమా గవర్నమెంట్ ఎప్పుడైతే ఆ యొక్క భరణంలోకి వచ్చినారో అప్పుడు ఇది స్వాతంత్రం కలిగిన ఒక దేశంగా మార్చబడింది, ఈ సిటీగా మార్చబడింది. മുഴു മക്കതോനിയയുടെയും മദർ സിറ്റി അല്ലെങ്കിൽ മാതാവെന്നാണ് ഈ തെസ്സലോനിക്ക അറിയപ്പെടുന്നത്. మాసిడోనియా దేశంలో ఉంటున్న అన్ని సిటీలను పోలిస్తే ఇది మదర్ సిటీగా దీన్ని పిలుస్తూ ఉండేవారు. എനിക്ക് തോന്നുന്നു ഇതിന്റെ ബാക്ക്ഗ്രൗണ്ട് നമ്മൾ അപ്പോസ്തല പ്രവൃത്തി വായിക്കുമ്പോൾ 17ാം അധ്യായം വായിക്കുമ്പോൾ അവിടെ വളരെ വ്യക്തമായിട്ട് ഈ തെസ്സലോനിക്ക സഭയുടെ ബാക്ക്ഗ്രൗണ്ട് അവിടെ ഉണ്ട്. అపోస్తలులు రాసిన పత్రిక 17వ అధ్యాయము మనం చదివినట్లయితే ఈ యొక్క సంఘం యొక్క బ్యాక్గ్రౌండ్ గురించి మనం అక్కడ బాగా చూడగలుగుతాం. പൗലോസും ശീലാസും സുവിശേഷ വേലയ്ക്കായിട്ട് തെസ്സലോനിക്കയിലെത്തുന്നു. పౌలు శీలలు దేవుని సువార్త ప్రకటించడానికి తెస్సలోనికకు వచ్చి ఉంటున్నారు. അവിടുത്തെ ഒരു മാസത്തെ ശുശ്രൂഷ കൊണ്ട് ഒരു കൂട്ടം വിശുദ്ധന്മാർ, ഒരു കൂട്ടം മാന്യ സ്ത്രീകളും ഒരു കൂട്ടം വിശുദ്ധന്മാരും കർത്താവിനെ അറിയുന്നു. అక్కడ ఒక నెల వారు అక్కడ సేవ చేసిన తర్వాత అక్కడ కొంతమంది మాన్యమైన స్త్రీలు అలాగే పరిశుద్ధులైన పురుషులు కొంతమంది దేవుణ్ణి తెలుసుకొని అక్కడ దేవుని కొరకు నిలబడడానికి సిద్ధపడ్డారు. ഇത് റോമൻ ഗവൺമെന്റിന്റെ അധീനതയിലുള്ള ഒരു സ്ഥലമായിരുന്നിട്ടും പൗലോസ് അപ്പോസ്തലൻ ആരെയും പേടിക്കാതെ അവിടെ ഡിക്ലെയർ ചെയ്യുകയാണ് జీసస్ as the true lord of the world. ఇది రోమీయులు పరిపాలిస్తున్న ఒక సిటీగా ఉండినప్పటికీ పౌలు భయపడకుండా ఆయన అక్కడ ఎటువంటి సందేహం లేకుండా ఆయన ఇది యేసుక్రీస్తు తిరిగి లేపబడిన వాడు అని దృఢంగా అక్కడ నిశ్చయతతో కూడా ఆయన ప్రకటిస్తూ ఉండినాడు. സീസറിന്റെ അധീനതയിൽ വരുന്ന ഒരു പ്രത്യേക സ്ഥലത്ത് അവിടെ യഥാർത്ഥ രാജാവ് യേശുവാണ് എന്ന് പറയുമ്പോൾ ഉണ്ടാകുന്ന കോൺസിക്വൻസസ് എന്തെന്ന് ഊഹിക്കാം. ఒక కైసరు పరిపాలిస్తున్న దేశంలో ఒక సిటీని యేసుక్రీస్తు ఈ సిటీకి రాజు అనే ఒక వ్యక్తి ప్రకటించడము ఎంత కష్టమో దానికున్న దాని వల్ల వస్తున్న కాన్సిక్వెన్సెస్ ఏంటిదో మనము ఊహించవచ్చు. ഒരു മാസത്തെ ശുശ്രൂഷ കഴിഞ്ഞപ്പോൾ ഒരു കൂട്ടം പേർ അവിടെ ദൈവത്തെ അറിഞ്ഞു. പക്ഷെ പൗലോസിനും ശീലാസിനും പിന്നെ അവിടെ നിൽക്കാൻ കഴിഞ്ഞില്ല. അവിടുത്തെ പീഡനവും പ്രശ്നങ്ങളും കാരണം അവരവിടെ നിന്ന് മറ്റൊരു സ്ഥലത്തേക്ക് പോവുകയാണ്. అక్కడ ఒక నెల వీరు సేవ చేసిన తర్వాత పౌలు సేవ చేసిన తర్వాత వారు అక్కడ నుంచి వెళ్ళిపోవాల్సిన పరిస్థితి వచ్చినది. ఎందుకంటే అక్కడ సంఘానికి వ్యతిరేకంగా మనుషులు ప్రవర్తించడం మొదలు పెట్టినారు. అప్పుడు వారు అక్కడ నుంచి వెళ్ళినప్పుడు అక్కడ దేవుడు కొంతమందిని లేపినాడు. అక్కడ ഇത് ഇവിടുന്ന് പോകുമ്പോഴും പൗലോസിന്റെയും ശീലാസിന്റെയും ഉള്ളിൽ ഒരു തീ ഉണ്ട്, ഒരു വേദനയുണ്ട്. ഈ പുതിയ സഭ ഒരു മാസത്തെ ശുശ്രൂഷ കൊണ്ട് കർത്താവിനെ അറിഞ്ഞ് ഈ സഭ നിലനിൽക്കുമോ? ഇവർക്ക് എന്ത് സംഭവിക്കും? വരാൻ പോകുന്ന പ്രതികൂലങ്ങളും പ്രശ്നങ്ങളും ഇവരെങ്ങനെ നേരിടും? ఇక్కడ నుంచి వెళ్తూ ఉంటున్నప్పుడు పౌలు శీలలో ఒక అగ్ని ఒక డౌట్ ఉండినది. ఈ ఒక నెలనే అవుతుంది ఇక్కడ విశ్వాసులు యేసుక్రీస్తును అంగీకరించి ఒకవేళ ఇదే శ్రమ ఇదే ప్రతికూల అనుభవాలు వారి జీవితంలో ఇంకా కలిగినట్లయితే వారు దేవుడిని నిలబడగలుగుతారా, లేకపోతే వారు తిరిగి వారి యొక్క పాత విశ్వాసంలో వెళ్ళిపోతారా అన్న ఒక సందేహంతో కూడా పౌలు శీలలు అక్కడ నుంచి వెళ్తూ ఉండడం మనం చూస్తాం. കുറച്ചു കാലങ്ങൾക്ക് ശേഷം ഈ സഭയ്ക്ക് എന്ത് സംഭവിച്ചെന്ന് അറിയാൻ തിമോഥെയോസിനെ അവിടെ అయ్యిക്കുകയാണ്. కొంతకాలం తర్వాత ఈ సంఘం ఏ రీతిగా ఉన్నదో తెలుసుకుందామని పౌలు శీలలు తిమోతిని అక్కడికి పంపించడం మనం చూస్తూ ఉంటాం. പക്ഷെ തിമോഥെയോസ് മടങ്ങി വരുന്നത് വളരെ സന്തോഷകരമായ വർത്തമാനമുണ്ട്. కానీ తిమోతి అక్కడి నుంచి తిరిగి వస్తుంటున్న అనుభవం మనం చూసినట్లయితే ఆయన చాలా సంతోషంతో కూడా ఆయన అక్కడ రిపోర్ట్ ని పట్టుకొని తిరిగి రావడం మనం చూస్తుంటున్నాం. തിമോഥെയോസ് പറയുകയാണ് സഭ വളരെയധികം പീഡിപ്പിക്കപ്പെട്ടു
ഭയപ്പെടുന്നു. తిమోతి చెప్తూ ఉంటున్నాడు అక్కడ సంఘము ఎంతో ప్రతికూల అనుభవాల నుంచి వెళ్తూ ఉంటున్నది. അവർ വിഗ്രഹങ്ങളെ വിട്ടൊഴിഞ്ഞു, വിശുദ്ധിയിൽ നിൽക്കുന്നു. వారు ముందు ఆరాధిస్తున్న విగ్రహాలను విడిచిపెట్టి వారు పరిశుద్ధ జీవితాన్ని నయిస్తూ ఉంటున్నారు. പൗലോസ് എങ്ങനെ അവിടുത്തെ രാജ്യത്തിൽ പറഞ്ഞു ഉയർത്തെഴുന്നേറ്റ കർത്താവാണ് യഥാർത്ഥ രാജാവ് എന്ന് പറഞ്ഞു, അതുപോലെ ആ ജനവും ആരെയും ഭയക്കാതെ തന്റെ സമൂഹത്തിലും അവിടെയും ഉറക്കെ പറയാൻ തുടങ്ങിയിരിക്കുകയാണ് യേശു ക്രിസ്തുവാണ് ട്രൂ ലോർഡ് ആൻഡ് സേവിയർ. ఏ రీతిగా అయితే పౌలు అక్కడ స్వార్థ ప్రకటించినప్పుడు యేసుక్రీస్తు నిజమైన రాజు అని ఏ రీతి అయితే ప్రకటించినారో, ఈ రోజు ఆ సంఘంలో ఉంటున్న ప్రతి ఒక్కరు వారి ఏరియాస్ లో వారు దేవుని గురించి ప్రకటించి యేసుక్రీస్తు నిజమైన దేవుడు, నిజమైన రాజు అని వారు ప్రకటించడం మొదలు పెట్టినారు అన్న రిపోర్ట్ ని తిమోతి పట్టుకొని వస్తుంటున్నాడు. But it created an isolation from society and neighbor, hostility from family to each individual for believers. కానీ వారిని ప్రకటించడం వలన వారిని అక్కడ వారి యొక్క బంధుమిత్రులు, వారి యొక్క స్నేహితులు, వారి యొక్క పొరుగు వారు వీరిని వెలివేసిన ఒక అనుభవంలో గుండా సంఘం అక్కడ వెళ్తూ ఉంటున్నది. സന്തോഷ വർത്തമാനം ഇതല്ല. മടങ്ങി വന്ന തിമോത്തിയോസ് പറയുകയാണ്, ഇത്രയും പ്രശ്നങ്ങളുടെ നടുക്ക് സഭ വളരുന്നു, അവർ സന്തോഷത്തോടെ ഇരിക്കുന്നു, കഷ്ടത ഏൽക്കുന്നതിൽ അവർ സന്തോഷിക്കുന്നു, അവരുടെ സഭ ദിനം പ്രതി വർദ്ധിക്കുന്നു, അവർ എല്ലാ കാര്യങ്ങളിലും തികഞ്ഞ വിശുദ്ധി പുലർത്തുന്നു. ఇంత కష్టాలలో ఉండి వెళ్తుంటే ఇందులో సంతోషం ఏమున్నదని భావిస్తూ ఉంటే తిమోతి రీతిగా తెలియజేస్తున్నాడు. అక్కడ వారు కష్టాల గుండా వెళ్తున్నప్పటికీ, వెలివేయబడిన స్థితిలో వారు ఉన్నప్పటికీ వారు ఇప్పుడు కూడా దేవుణ్ణి విడవకుండా వారి యొక్క విశ్వాసంలో దృఢంగా నిలబడగలుగుతుంటున్నారు అనే ఒక సువర్తమానంతో కూడా ఆయన తిరిగి పౌలు వద్దకు వస్తూ ఉంటున్నాడు. തെസ്സലോനിക്ക സഭ സ്വർഗം സന്തോഷിക്കുന്ന, പൗലോസ് അപ്പോസ്തലൻ സന്തോഷിക്കുന്ന ഒരു സഭയായി മാറിയത് വേദനയിലും പീഡനത്തിലും ഞെരുക്കത്തിലും ദാരിദ്ര്യത്തിലും അവർ വിശുദ്ധിയിൽ നിലനിൽക്കുകയും അവർ ഏറെ സന്തോഷിക്കുകയും വർദ്ധനവ് പ്രാപിക്കുന്ന സഭയുമായിരുന്നു. పరలోకం ఆనందిస్తున్న సంఘముగా తెస్సలోనిక సంఘం ఏదైతే మార్చబడినదంటే వారు కష్టాల్లో గుండా వెళ్తున్నప్పటికీ వారు దేవుని యొక్క వాక్యంపై నిలబడుతూ, వారు దేవుని యొక్క వాక్యాన్ని ప్రకటిస్తూ వారి యొక్క సంఘాన్ని ఇంకా అనేక మంది వద్దకు తీసుకుని వెళ్తున్న వారుగా ఉండటం వలన వారు సంతోషంగా ఉండగలిగినారు. ഇത്രയും സന്തോഷം അറിഞ്ഞതിനു ശേഷം പൗലോസ് അപ്പോസ്തലൻ അവർക്ക് എഴുതുന്ന ലേഖനമാണ് 1 തെസ്സലോനിക്ക. ఈ యొక్క సంతోషాన్ని ఆయన విన్నప్పుడు, ఆయన ఈ యొక్క సువర్తమానాన్ని విన్నప్పుడు సంతోషంతో కూడా రాస్తున్న ఒక పత్రిక మొదటి తెస్సలోనిక రాసిన పత్రిక.